됐어? 가요? 되게 깔끔하지 않냐? 잘 된 것 같아요. 그치. 진짜 처음 한 거랑 비교하면 훨씬 낫다. 되게 집중해서 보네요. 응? 되게 잘 읽히네? 콜라 하나 먹을래요? 나 괜찮아, 너 먹어. 그래, 우리 그릴 가져왔냐? 네? 그릴? 무슨 그림? 돼지갈비 굴? 가져왔죠. 오. 안 보이던데? 내가 다 준비했으니까 모르겠지. 어디 있는지. 안 보였는데? 내가 다 준비했으니까 모르겠지. 콜라 먹을 자격있다, 그래. 네? 콜라 먹을 자격있다고. 맛있네. 근데 진짜 이게 약간 힐링 캠핑인데? 진짜로. 지금 뷰도 너무 좋고. 오늘 뭐 먹죠? 오늘 돼지갈비, 돼지갈비를 평소 즐겨 드시나요? 돼지갈비 엄청 좋아하죠? 돼지갈비 안 좋아하는 사람 있나요? 덜 됐나? 좀 더 해야 될 것 같은데. 된 것 같아. 오, 굿. 생갈비? 생갈비 먼저. 오케이. 여기 위에서 준비를 하고. 일단 요렇게만 구워볼까?
이거 맛이 없을 수가 없다. 와, 결혜야, 비주얼 장난 아니다. 바로 썰까? 가위로 잘라도 되고. 될 것 같긴 한데. 뭐칼 등기. 먹어봐. 먹자마자 웃음 나와? 어? 어때? 먹어봐요. 어? 먹어봐요. 알았어. 좀 자르고. 와. 와, 너무 맛있다. 와. 형이 술을 따르세요. 라임을 썰겠습니다. 라임? 레몬? 상관없어. 잘 먹겠습니다. 행복? 아, 진짜 맛있다. 진짜 맛있다. 데킬라 하이보이가 약간 맛이 음, 좀 더 맑네. 좀 더 깔끔한 맛이 있어. 양념갈비 기대되는데? 아니면 큰 거 먹어요. 그럼 소금간 한번 할까요? 오케이. 홍상을 쓰고.
한잔 할까? 와, 냄새 장난 아닌데? 술 있어? 좀 더 주세요. 여기 양념갈비가 진짜 찐인 것 같아. 내가 말했지. 여기 진짜 맛있다니까, 양념갈비. 아, 너무 맛있다. 와, 그릴에다가 양념 구우니까 진짜. 이거지. 진짜 너무 좋다. 진짜 숙련도가 날이 갈수록 오르고 있어. 마지막 판인가? 너무 맛있는데? 이쯤도 해야 돼. 끝부분은 좀 잘라내고. 자, 일로 와봐.
지금 먹어야 돼. 먹기 좋지? 돼지갈비는 뭘까? 수 있어? 행복이란 별거 없습니다. 그럼 먹어봐 그래. 아 너무 맛있다. 이거 진짜 너무 맛있다. 진짜 진짜 너무 맛있다. 나 이때까지 살면서 먹은 돼지갈비 중에서 최고야. 비할 바가 없어. 술 줄까? 네. 그 다음번에는 무조건 양념으로 5인분 하자. 내가 말했잖아. 어릴 때 아빠랑 엄마랑 돼지갈비 좋아해가지고 맨날 먹었다고. 근데 거기보다 더 맛있어. 와, 이거 진짜 맛있다. 최고. 이때까지 모든 캠핑 중에서. 한숨 잘라고요? 응? 낮잠? 너무 좋은데? 뭐 형 옛날에 먹어봤던 거라고요? 최근에 전통주? 수목하라는 수목당이라는 식당 가는데 이게 창녕에서 나오는 단감이래. 네. 근데 창녕도 싫어하더라. 진짜야. 봐봐. 네. 보이지? 아니 보라고 여기. 청년? 맞네. 그래서 그 사람 막 설명해 주는데 맛있어. 먹어. 도수, 도수 얼만데요? 이거 낮아. 7도. 근데 이거는 술만 먼저 먹어도 괜찮을 것 같아. 향도 되게 좋고.
괜찮지? 진짜 깔끔하다. 한식이랑 좀 어울리네. 확실히 어울려. 근데 곱창전골이랑은 좀 너무 진해가지고. 곱창전골 좀 진해서 좀 그럴 것 같긴 한데. 근데 그 끝맛이랑 어울릴 것 같아. 먹고 바로 먹으면 안 되고. 딱 그 곱창전골 좀 먹고 한 10초 쉬고 먹으면은 딱 어울릴 것 같아. 됐어. 조금씩 먹자. 나 조금씩 먹자. 맛있어? 맛있어. 뭔가 매미의 마지막 울음소리 같지 않아? 벌레죠. 잠자리. 더 줄까? 아니, 주세요. 너 고기 또 아니. 너 맞나? 다 먹어? 뭔가 곱창전골 끝맛이랑 끝에 좀 약한 맛이랑 어울리는 것 같아. 바로 먹으면 너무 세고. 여기 고비 진짜 많잖아요. 여기 맛있네?
장난 아닌데? 나 이렇게 끓는 거 처음 보는 것 같아. 전 있어요. 있어?